코골이 구강장치, 안전에는 문제가 없네요. 코골이 구강장치는 아래턱을 앞으로 당겨주면서 혀가 뒤로 처지지 않게 하여 기도를 열어줍니다. 그러므로 숨을 편하게 쉼으로써 코골이나 수면무호흡증을 치료하는 마우스피스 같은 장치입니다. 잠자는 시간 동안, 즉 7, 8시간 동안 그것도 매일 끼는 거기 때문에 편안하고 장착하고 주무셔도 부작용이 없어야 됩니다. 코골이 구강장치의 여러 디자인에 따라서 여러 가지 부작용이 나타납니다. 가장 많이 나타나는 부작용은 치열이 변하거나 치아가 아픕니다. 특히 악관절에 통증이 오기 때문에 장시간 착용하게 된다고 하면은 편두통이 나타나고, 그리고 오랜 시간을 부작용으로 시달린다고 하면은 악관절에 문제가 생겨서 교합도 달라지게 됩니다. 그렇기 때문에 구강장치를 착용하시거나 선택하실 때에는 이 구강장치가 턱관절에 문제가 없는지, 또 부작용이 있어서 교합이 잘못되는 건 아닌지, 치열이 변해서 다시 교정이나 어떤 치료를 받아야 되는 건지 파악하신 이후에 부작용이 없는 안전한 장치로 사용하셔야 되겠습니다.